హాయ్ ఫ్రెండ్స్, గ్యాస్ సిలిండర్ ఉన్న వాళ్ళు చాలా జాగ్రత్తగా ఉండాలి. ఎలాంటి చిన్న పొరపాటు చేసినా కానీ ఇల్లు బూడిదయ్యే అవకాశం అయితే చాలా ఎక్కువగా ఉంటుంది. అదేవిధంగా ప్రాణ నష్టం కూడా ఎక్కువగా ఉంటుంది. అందుకోసమే గ్యాస్ విషయంలో మీరు సేఫ్టీ ప్రికాషన్స్ అనేవి చాలా ఖచ్చితంగా మీరు పాటించాలి. ఎలాంటి చిన్న నెగ్లెక్ట్ చేసినా కానీ మీకు ప్రమాదం, మీ ఇంటికి కూడా ప్రమాదం అని గుర్తుంచుకోండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.